시청자 여러분 안녕하십니까. 오늘은 2025년 1월 14일 화요일, 음력으로는 섣달 15세입니다. 오늘 주요 내용입니다. 2024년 우리 주에서는 스마트화 개조와 디지털화 전환을 공업 전환 승격의 관건 조치로 주도권 선점에 초점을 맞춰 현대화 산업 체계를 구축하면서 변강 특색을 구비한 공업 산업 군집을 힘써 형성해 발전에 새 에너지를 불어넣고 새 우세를 부여함으로써 연변의 도약 추월의 저력과 버팀목을 더해줬습니다. 장백산 온천 자원을 품은 길림 왕조 성지 온천 호텔이 국내외 관광객들의 발길이 이어지면서 안도의 새로운 인기 방문지가 생겼습니다. 음력설 수송기간 제반 사업을 잘하고자 우리 주 여러 부문에서는 조치를 강화해 旅객들의 원활한 출행을 담보하고 있습니다. 아래 상세한 소식 전해드리겠습니다. 2024년 우리 주에서는 스마트화 개조와 디지털화 전환을 공업전환 승격의 관건 조치로 주도권 선점에 초점을 맞춰 현대화 산업 체계를 구축하면서 변강 특색을 구비한 공업 산업 군집을 힘써 형성해 발전에 새 에너지를 불어넣고 새 우세를 부여함으로써 연변의 도약 추월에 저력과 버팀목을 더해줬습니다. 우리 주에서는 산업 군집의 모를 받고 공업 투자 유치와 대외 합작을 강화하면서 중점 공업 대상 건설을 주동해 고품질 발전의 세상을 힘써 엮었습니다. 2024년 1월부터 11월까지 전주적으로 규모 이상 공업 생산액 598억 4천만 원을 올려 전성에서 유일하게 플러스 장성을 실현한 지역으로 됐습니다. 전주 규모 이상 공업기업에서 납부한 세금은 96억 5천만 원으로 동기 대비 4.6% 장성했습니다. 전통산업 개조 승격을 다그쳤습니다. 권연 품질 품위를 승격해 길림 연초 공업 전년 인류 권연 생산량이 38.5% 장성했고 자금 동업 총 생산액이 로개로 110억 원을 넘겼습니다. 2024년 1월부터 11월까지 전주 식품 연초, 에너지 광산, 장비 제조, 방직 복장, 목제품 가공업은 모두 안정적인 장성을 이룩했습니다. 오신 산업을 다그쳐 육성했습니다. 도나 가택 에너지 축적 전지 제조 단지가 조업했고 안도 일라이트 신제로 산업이 초보적인 규모를 형성했습니다. 도문 초산급 섬유 펄프 대상의 중간 시험을 지지하고 길림 화학 섬유 탄소 섬유 대상이 합작 협의를 달성했습니다. 가이라잉 생물제약 중간체 등 대상이 다그쳐 추진돼 신구 동력 전환으로 구조 최적화를 이끌고 공업 고품질 발전 토대가 1층 든든해졌습니다. 중점 대상 건설을 다그쳤습니다. 2024년에 102개 공업 대상이 신축되거나 공사를 재개하고 36개 대상이 준공돼 조업했으며 공업 고정자산 투자가 11.1% 상승해 전성 3위를 차지하고 기술 개조 증가 속도가 전성 2위를 차지했습니다. 중소기업 단기식 육성을 주동했습니다. 중소기업 단기식 육성 실시 방안을 제정했습니다. 전주 성급 전문 정밀 특색 참신 중소기업 수가 82개에 달해 전성 3위를 차지했습니다. 고가급 중소기업 특색 산업 군집은 1개, 성급은 2개로 그 수가 전성 2위를 차지했습니다. 2개 기업이 성급 제조업 단일 항목 우승 기업으로 인정받고 지난해 새로 규모 이상 기업에 도달한 기업이 35개로 사상 최고치를 기록했습니다. 실물 경제와 디지털 경제 심층 융합을 촉진했습니다. 42개 대상이 성의 지능화 개조 디지털화 전환 대상고에 들었고 2개 기업이 전성 제1진 지능화 공장과 디지털화 작업장 인정을 받았으며 연변조이약 지능 생산 흐름선, 도나 방정 농기계 유연 지능 전장 라인 등 일련의 지능화 디지털화 개조 대상이 안정적으로 추진됐습니다. 기업 봉사 지원을 강화했습니다. 전주 공업기업 봉사 강화, 전환 추동, 도약계획 봉사의 해 활동을 실시하고 쌍호, 초선, 한식부 등 기업을 도와 시장을 개척하고 재고를 정비했습니다. 오동조제 과립이 성내외 의료기구에 진입하도록 추동하고 철양 성일과 제1자동차 집단이 자원리용 합작을 실현하도록 했습니다. 산업은 경제발전의 핵심 구동력이고 고품질 발전을 실현하는 핵심 부분입니다. 2025년 우리 주에서는 전년 공급 안정 장성을 목표로 공급 발전 질을 제고하고 산업 전환 승격을 다그치며
10대 산업군집과 5신산업을 에워싸고 산업사슬을 최적화하고 연장하며 강화하는 대상을 계획해 보다 많은 대상이 연변에 낙착하도록 해 신질 생산력을 힘써 발전시키게 됩니다. 또한 기존 기업을 도와 시장을 확장하고 증가세를 보이는 기업이 질과 효익을 제고하도록 이끌며 우리주 자원, 위치, 산업 토대와 신기술의 심층 융합을 실현합니다. 신질 생산력을 육성하고 발전 새 동력을 방출하며 신에너지, 생물의학, 신재료, 선진 장비, 의료 미용 등 대상 건설을 중점으로 추진해 연변 공업 경제가 량의 안정적인 장성과 질의 효과적인 제고를 가져오게끔 추동하게 됩니다. 올해 초부터 왕청 도원 소모기 버섯 실업위한 회사에서는 생산을 다그치면서 왕성하게 발전하는 양호한 태세를 보이고 있습니다. 음력설처는 먹이버섯 등 건조 제품의 판매 성숙입니다. 련일 왕청 도원 소모기버섯 실업위한 회사에서는 생산을 다그치고 있고 출하량도 신속히 증가하고 있습니다. 모기버섯 포장 작업장 역시 분망한 모습입니다. 작업 일꾼들은 청결 상태에서 신속하게 제품을 분류하고 자동화 포장 생산 흐름선에서 자동으로 정량 포장을 하는데 고효율과 정밀도를 보장하고 있습니다. 现在是已有订单，大概是在7到8千多箱。我们现在每一周的生产量大概是在2000箱左右。现在到月底之前，我们还预计要发出去2到3车的货品。从去年开始，我们投入了整体的咱们后面的一个全自动化的生产车间，这样的话更能保证我们的生产效率以及产品的质量。 음력설 전 회사는 사흘에서 닷새에 한 번씩 화물차 한 대 분량을 발송하는데 차 한 대당 2,000여 건의 제품이 적재됩니다. 那2024年我们因为整个渠道分为商超渠道、餐饮渠道和一些其他的团购零售渠道嘛。 那在商超渠道上，像我们本身是盒马先生的全国供应商，是全国10家盒马村。今年盒马的整体销量又增长了25%左右。 한마촌은 농업 고품질 발전을 추동하는 주문 농업 새 모식입니다. 한마촌에서는 주문에 따라 생산업체와 판매업체 간의 안정적인 공급 관계를 형성하고 농산물 표준화, 정밀화, 브랜드화 개조를 추동해 디지털 농업마을, 농산물 기지 등을 발전시킵니다. 2022년 우리성의 첫 한마촌 모식이 왕청에 입주해 제품 전 과정 원천 추적과 품질 통제를 실현하고 검정귀버섯 생산 절차 표준화를 추동했습니다. 从现在开始到过年之前，我们的整个的发货量已经在迅速的增加了。海底捞这一块呢，全国的海底捞的核心部分的我们全部都供货了。今年的整体销量也是在上涨，同时我们今年的新客户拓展也非常的有成效。我们新拓展了像全国1500多家门店的餐饮企业半天妖烤鱼。 像胡子大厨、哈林牛蛙等等这些新渠道的拓展量也非常的多。这样的话，我们肯定是要在2025年迎来一个开门红。 요즘 추운 날씨가 이어지면서 주내 온천 관광이 각광을 받고 있습니다. 특히 장백산 온천 차원을 품은 길림 왕조 성지 온천 호텔에 국내외 관광객들의 발길이 이어지면서 안도에 새로운 인기 방문지가 생겼습니다. 안도현 이도백화진에 있는 길림 왕조 성지 온천 호텔은 온천 면적이 6천여 평방미터이고 현대화 온천 양생 설계 리념으로 만들어진 크고 작은 온천탕 29개를 갖고 있습니다. 가족끼리, 친구끼리, 연인끼리 온천탕에는 온천욕을 하러 온 사람들로 북적입니다. 我也是从浙江过来嘛，第一次来这边，然后今天也是来到这个长白山这边附近，然后也是想体验一把这个东北的温泉，然后感受还是不错的。在外面这么冷的天，然后里面能体验到这样温度适宜的这个温泉，感觉很好。 우리나라에서 사적 면제 국가 범위를 확대하면서 연변을 찾는 외국인들이 날로 늘고 있습니다. 그중에는 장백산 온천의 독특한 매력에 끌려 찾아온 관광객들도 적지 않습니다. 물이 너무 좋아요.
미끌미끌하다고 그럴까? 그렇고 피로 회복에는 정말 좋은 것 같습니다. 저는 여건이 된다면 한 번 더 오고 싶은 생각이다. 그리고 혹시 이 방송을 보는 여러분이 있다면 꼭 한번 장백산에 오셔가지고 온천을 한번 즐겨보세요. 브라보! 지금 보시다시피 추운 겨울날 밖에서 실외역을 즐기는 관광객들이 늘고 있습니다. 실내에서 약조를 즐기는 것도 좋겠지만 실외에서 온천역을 즐기는 것도 색다른 체험입니다. 관광객들의 체험감과 만족도를 제고하고자 이 호텔에서는 다양한 이벤트를 준비했습니다. 为了配合做好今年的雪季营销，推出了客房加温泉、加冰雪、加美食的相关产品。我们酒店将积极响应延边州文旅局的部署，积极推出特色温泉产品和优惠举措，不断提升酒店服务能力和水平，增加游客体验感和满意度，奋力将酒店打造成延边州知名的度假康养新地标。 2025년 음력설 수송 사업이 오늘 정식 가동됐습니다. 음력설 수송 기간 제반 사업을 잘하고자 우리조 여러 부문에서는 조치를 강화해 여객들의 원활한 출행을 담보하고 있습니다. 올해 음력설 수송 기간은 1월 14일부터 2월 22일까지이고 음력설 전 15일, 음력설 후 25일, 도합 40일입니다. 친척 방문 더하기 관광이 점차 새로운 추세로 떠오르면서 올해 음력설 수송 기간 여객 흐름도 상승 추세를 보일 전망입니다. 음력설 수송 기간 연길 참우단에서는 예상 여객 수송량이 연 170만 명, 일평균 여객 수송량이 42,500명으로 동기 대비 45만 명 증가돼 증가폭이 36%일 것으로 예상했습니다. 음력설 전인 1월 20일부터 1월 27일까지는 여객 흐름 고봉기로서 일평균 여객 흐름이 3만 4천 명 정도로 예상됩니다. 음력설 후 1월 30일부터 2월 7일까지는 여객 흐름 고봉기로서 일평균 여객 흐름이 5만 명 정도로 예상됩니다. 2025年春运期间，延吉车务段新增临时土外旅客列车10对，其中动车组7对，普速列车3对。2025年春运高峰日计划开行旅客列车120余列，对去往北京、青岛、大连、哈尔滨、长春、太原南方向动车组列车实现重联扩称运动需求。 연길 참우단에서는 여러 조치로 음력설 수송 고봉 기간에 하루 3만 5천 개 좌석을 증가하게 됩니다. 한편 장백산 방향으로 가는 여객들의 출행 수요에 만족 주고서 연길 참우단에서는 장백산 심양, 장백산 장춘 왕복 주말 노선 2편을 음력설 수송 기간 매일 운행하기로 했습니다. 이 밖에 연길 참우단 관할구 각 역에서는 봉사 설비 시설을 승격해 여객들의 출행 수요를 1층 만족시키게 됩니다. 광범한 여객들의 음력설 출행 수요에 보다 잘 만족 주고서 연길 공항에서는 계열 항공편을 촘촘히 배치했습니다. 음력설 수송을 앞두고 연길 공항에서는 항공편 고봉 시간대 보장 능력과 음력설 수송 연장 근무 시간 분포를 결부하고 관건 일터와 전문 일꾼 배치, 비행기 좌석 자원, 설비 시설 최대 보장 능력, 응급구조 실력과 항공편 맞춤 정황을 둘러싸고 음력설 수송 보장 능력 평가 사업을 펼쳐 사전에 관건 일터 인원을 보충 배치했으며 설비 시설 적용성에 대해 전면 검사를 했습니다. 优化航线网络，统筹加班举措，联合地方文旅部门呢，加大航班的宣传力度，就旅客出行需求较为集中的国内中心城市、热门城市航点多次与相关航司进行沟通协调，增加运力的投入，加大航班的密度。目前呢，计划加密北京、上海、青岛、韩国首尔等航线。 오늘 주밋 연길시 교통경찰 부문에서는 2025년 음력설 수송 가동식을 열었습니다. 전주 공안교통경찰 부문에서는 음력설 수송 기간에 교통운행 법칙 특점과 기밀이 결부해 제반 교통운수보장 조치를 전력 강화하게 됩니다. 교통경찰들은 선전 전시판 설치, 선전 자료 발급 등 형식으로 주민들에게 교통안전 지식을 보급했습니다. 为期40天的春运工作当中呢，我们将坚持7个强化、7个确保，通过我们的不懈努力呢，实现3个不发生、2个下降的总体目标，确保春运期间延吉市
辖区内的道路交通安全，为咱们市民度过一个安静、祥和、安全的佳节呢，做好我们交警的这个职责。 2024년 연길시에서는 빗물 오수 분류 개조 공사를 진행했습니다. 그늘 일부 주민들이 공사가 완공된 후 부분적 도로 구간이 자갈이 곳곳에 널려 있고 도로가 울퉁불퉁한 등 정황이 있다고 반응했습니다. 반응을 접수한 연길시 주택 및 도시농촌 건설 부문에서는 한창 로면 보수 작업을 진행하고 있습니다. 주민이 반응한 문제에 연길시 애달로와 곡자거리 교차로 부근 로면이 울퉁불퉁하고 자갈이 널려 있어 자동차가 운행 시 부득불 속도를 줄여야 합니다. 현장을 확인한 기자가 이 문제를 연길시 주택 및 도시농촌 건설 부문에 반映하자 해당 부문에서는 신속히 시공 일꾼을 현장에 파견해 자갈을 청소하고 울퉁불퉁한 로면에 대해 간단한 매립 작업을 진행했습니다. 由于受施工工期、气温等因素的影响，为保证路面的基本通行能力，入冬前已经恢复了第一层沥青路面，同时组织了相关的人工对路面上的石子等杂物进行了清理工作，计划2025年春季进行第二层沥青的铺设。 연길시 주택 및 도시농촌 건설국 3일구는 계속해 후속 공사를 진행하고 로면 보수를 강화해 주민들에게 량완 출행 환경과 봉사를 제공하겠다고 표했습니다. 연변 여성평생교육협회에서는 일전 제1차 부녀대표대회를 소집했습니다. 이는 이 협회의 부녀연합회 조직의 정식 설립을 의미하며 또한 우리 주에서 3가지 신흥 분야 부녀연합회 조직 건설 피복사업 추진에서 견실한 한 걸음을 내디뎠음을 의미합니다. 회의에서는 연변 여성평생교육협회 부녀연합회 주석 1명, 부주석 2명을 선거하고 제1기 집행위원회 위원 7명을 선거했습니다. 주 부녀연합회 당조석이이며 주석인 교건응이 새로 당선된 주석, 부주석, 위원들에게 초빙서를 발급했습니다. 근열내 연변 여성평생교육협회는 연변 지역 고품질 발전을 주동하는 과정에 부녀 창업취업 활력을 불러일으키고 부녀 종합자재를 제고하며 애심 공익 브랜드를 구축하는 등 면에서 중요한 역할을 발휘했습니다. 成立妇联呢，我们更加贴近的妇联的工作，通过妇联的领导，来更多的为我们职业女性提供更好的服务。 조직성 문구협회에서 주최하고 연길시 금수원 건강양로중심에서 협조한 조직성 문구협회 2025년 금수원 건강양로중심컵 문구 초청 경기가 일전 연길에서 펼쳐졌습니다. 전주 6개 현시에서 온 문구팀 20개가 경기에 참가했습니다. 경기는 2단계로 나뉘어 진행됐습니다. 첫 단계는 분조 순환 경기, 두 번째 단계는 도태 경기 방식을 취했습니다. 경기 참가 선수들의 평균 연령은 60세 이상이었고 최고령 선수는 만 82세였습니다. 치열한 각축을 거쳐 최종 조직성 문구협회 오명호팀, 허정일팀, 왕청동명팀이 각기 1, 2, 3등을 했습니다. 通过这项比赛也能够更好地丰富老年人的业余生活，让他们的晚年生活更加美好。 전국체육복권 연변주 무술운동대회가 일전 연변체육관에서 개최됐습니다. 전주 8개 현시체육총회, 무술협회, 구락부와 무술양성기구에서 온 무술거나 320여 명이 경기에 참가했습니다. 이번 대회는 참가 인수, 규모, 선수들의 수준 등 면에서 모두 왕년에 비해 제고됐습니다. 선수들은 경기장에서 우수한 정신풍모를 보여주면서 전통 권술, 무기, 대련 종목과 집단 종목 등 여러 분야에서 무술의 매력을 보여줬습니다. 이번 경기는 무술 운동에 참여하는 대중의 열정을 불러일으키고 중국 전통 문화의 매력을 전시해 신시대 중화무술 발전과 전파에 플랫폼을 제공했습니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인할 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.